অ্যাকশন। এ মাইয়া রে তুই অপরাধী রে, আমার স্বপ্নে গড়া ভালোবাসা দে ফিরাইয়া দে। মাইয়া রে, মাইয়া রে তুই অপরাধী রে। অ্যাকশন। ও বেগুক তো ইয়ার আইমুখী দেখিও। ভাই করতা নাকি? ভাই করতা নাকি? তো বনো। বাইকে যাইতা। আমি যাইতাম বেটা, ও বাজি বাইক ওখান দেখি। শয়তানর বুয়ার অবস্থা খারাপ। না, চাবি দে, চাবি দিলা। ওই যে আব্বা, চাবি। অ্যাকশন। ও আমার ক্যান্সার রে। দূর, চলে যাচ্ছে। الصلاة خير من النوم. الصلاة خير من النوم. ই বিয়ান চাওয়ালা আজান দিলাইলো কি বে? নেশা বলো রে ভাই, এখন নাই ঘুমাইবার উম্মত। ঘুমটা ভাই লাগিয়া আইতেও আজান দিলাইলা। মুল্লাই গাউতেই বাবাই দেওয়া লাগবো। ইটা তো বিয়ানি বেলা আজান দিতাম। এগো ভালো গেল বা। ভালো বেটা, বা যাই। গেল ভালো, দূর বা। ভালো বেটা, মাসুম। ও, এগো ভালো গেল রে। ও বেটা, উগি মারাস কিতা বে? আল্লাহ। কিতা হইছে? খালি চিল্লাও, খালি চিল্লাও কেন? ই কিতা? আই, ই কিতা তো বেটা? Bag, DSLR camera লইতাম। হে লইছে কইছে। বন্ধু, এই DSLR camera লইছে, ফটো উঠানিত যাইতাম। ওগুত হারাইয়া আনমু। কিতা, ফটো হারাইয়া আনতে নি? অয়। ওগুর ভিতরে ফটো হারাইয়া আনতে নি? অয়। কাস্টারর বাচ্চা কয় কিতা, এগুর ভিতরে ফটো হারাইবে কিলা বে? এগুর ভিতরে তো ফটো কিলা হারাইবে? এগুর ভিতরে কিতা আছে নি? ক্যামেরা আছে নি? ও বেগ উক তো ইয়ার আইমুখী দেখিও। ভাই করতা নাকি? ভাই করতা নাকি? তো বনো। আরে! বাইকে যাইতা। আমি যাইতাম বেটা, ও বাজি বাইক ওখান দেখি। ইউ কিতার লাগি? ইগু বাইকর চাবি। আর দিস না, ইউ কিতার লাগি? ইগু বাইকর চাবি। ইউ কিতার লাগি বাইক নেস? আমি যাইতাম নু DSLR camera লইয়া ফটো তুলাত। তোর বন্ধু ওগুরে এন লইয়া আইছে নু। ফুরইন দে বেড়াইবো ওর কপালো। চাবি দিলাও, চাবি দিলাও। খালি এক ফুয়ারানি, আল্লায় মারি ফেলাইল অনে। ও, দোষ গো তোমার মনো যা, যা, দৌড়ে আইস, দৌড়ে আইস, বেশি ঘুরিস না, দৌড়ে আইস। কুত্তার হাত বাচ্চা, বাঘর এক বাচ্চা। তোর, যা, বা যা। ও, কইলা। শয়তান, শয়তান। বিনাশ করিল্লা কামিল বাচ্চা। দম বে, ফালাই দিবে, দূর, খানো লইয়া আইছে, দম দ। আস না বে, তোরে আব্বাই দেখতা কইছো। তোর আব্বা, তোর খাইবে না খাইতে না? না, খাম, খাইয়ার না। সকাল সকাল বেটা, তোরে অনো কইছি। খাইলে খা, না খাইলে নাই, আমি ফালাই দিম বাদে। ফালাই দে, ফালাই দে। ফালা। তার একটা, তোর দায় আমি কিচ্ছু জোর করতে হয় না, তোর দায় আমি বাইক আনছি আব্বার গেছ তনে। তো ভাই, বালা কথা তো কইলাম, দেখো যাইতাম কি সময় কম বুঝছ না তুই অনো। তোর বাপরে তুমি তোমার স্বার্থ বুঝিয়া খালি DSLR ক্যামেরার মাত মাতো, আর আমারে ফটো উঠাইতে কইয়া বেগও লুয়ানি লুয়াইছো। তো কি আয়, হইছে? আয়, আব্বায় দেখতা তোরে কইছো। রং তো লেনি আমারে দেখতা। আয় বে, আয় বে। তোরে যত মায়া করি রে বেটা, বুঝছস নি রে, তুই বুঝছস না। আচ্ছা, আনো। আব্বা। আনো রে আব্বা। ও আইছে হে। উবাস না। ও, ইতা কিতা করো? এখন হে আইছে অনো। মার, মার, এই। তোমার এখন ঢঙ্গর সময় নি। এই, মোবাইল এখন চাও না। আইছে নি? আসসালামু আলাইকুম, স্যার। ও, তুমি নি মেইন শয়তান। এ, সালাম করছে, শুনো না নি? ওয়ালাইকুম সালাম। তুমি নি মেইন শয়তান, আমার ফুয়ারে নষ্ট করার কারিগর। আমি আপনার ফুয়ারে নষ্ট করতাম কিতার লাগি? হে ফটো উঠাইতে পাগল অই গেছে কি, সারা গাঁও তুকাইয়া পার না তুলতা, ক্যামেরা ট্যামেরা তুলতা তুকাইয়া পার না। তুমি খালি লইলা কিতার লাগি ক্যামেরা ইগু? দে, মার। আমি কইয়ার তো। কিতা কইতে? টেকা পয়সা আমরা বাড়িত থাকি নিয়া তোমার লিয়া খাই, পার্টি করি। কয়, নাইট তোরে 1 টেকা দিছিলাম নি আমি, কছাইন, 1 টেকা দিছি নি তোরে? আমার বাপর টেকা নাই, খালি আমি আপনার ফুয়ার টেকা খাইতাম। আজান দিলে তানোর ডিস্টার্ব অই যায়, মুল্লায়। কথা কইন নি? অয়। ফজরর আজান দিলে তানোর ডিস্টার্ব অই যায় ঘুমো। ঘুমাইছইন কাইল কটায় জানো নি? 1:30টার সময়। কিতার লাগি তে? অত রাইত কিতা করলা? জিকাও না। আমি মাতিলেও তো গাইলাইন। বহুত তো নেওয়া তো বড়। মানে, মানে, খালি দেখো, আমরার এক যুগ গেছে গি বাবা। আর আমার ফুয়াগুতারে পড়াই উড়াই চাইলাম মানুষ বানাইতাম, বুঝছো নি? ও তুমি যে লগ ধরছো, তোর বাপ কোন শয়তান রে বাবা? ই শয়তানর নাম খান একটু কও চাই। এই হারামজাদা খেগু ওখান নাম খান। চাচা, চাচা, আমারে যেতা কইলা কও, আমার বাপরে কুন্তা কইবা না। আর নইলে আমি কুন্তা মাতলাম না আর কি। বাবা, সুকা সুকা অবস্থা। তারে তুমি ধরিও না, তারে ধরিও না। না, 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 না। তারে ধরিও না। ও শয়তানটার নাম করে। দেখ, তুই আমারে আনছত, তোর বাপে দেখতা কইয়া আনছত। এখন না, আইজ কিবা আমার কিতা, কিতা, তুই কিতা? ও, ও হুন। কথা ফুয়া দিব রে, মুখর উপরে মুখো কথা কইছে না। আইজকে আমার কিবা আমার। বাড়িত রে যাইমুগি, কিবা আমার রাগ উঠি যার। তে গেলে তুই বললাম না, গেলে গিয়ে আবার কিতা অইবো? আয় রে, আয়, যা, আয়, যা, বাড়িতে যা। আয়। ও, বিজর, তুই বেটা, তুই না করতি মনে হয় আনতে না, আমার এনে বেঁচে করবি। এমন মকরু হুরুতা আল্লাহর দুয়াই রে বউ, আমার ফুয়ার খাইলছে, বুঝছো নি? আবার ওটা গেছে আয়নি। আমার নিয়ে আরো বেইজ্জত করবে আমারে। ধুর, তুই মাতিস না, আমার মন মিজাজ ভালা না, ফ্লেক খাইতাম আয়। কিওর ফ্লেক? খাইতে নি ফ্লেক? না, না, হর, ফ্লেক খাই না। আব্বা দেখলে মারবা ওটা আমারে। আমার মন মিজাজ ভালা না, আইজ আমি চুপ করি রে বেটা, আমার জানে কয় ফ্লেক খাইতাম। না, না, তুই কিতা বিড়ি খাস না নি? হর বেটা খবিস, বিড়ি খাইলে ক্যান্সার হয় জানোস না নি? কিতা কস? কিতা? তুই বিড়ি খাস না নি কিতা? বিড়ি খাইতাম কি? হর খবিস খানোর। বিড়ি খাইলে ক্যান্সার হয় জানোস না নি? বিড়ি খাইলে বেটা টেনশন মুক্ত হয়। আমারে হিকাইতে নি? বিড়ি খাইলে ক্যান্সার হয়, দেখোস না নি? টিভিত তো পান্ডা পান্ডা অ্যাডভার্টাইজ দেয়, দেখছস না নি আমার বাপে কিতা কইছে? তে তো তুমরার খাসলত লাখান বাপ পুয়ার দরবারো লাগিয়া এখন আমি বিড়ি খাইয়া মরিস না। হর, খাইলে খাইস না, খাইলে নাই। খবিস খানোর। ইতা খাইস, ইতা খাওয়া দে, হর। আমার লগে চলো, তুই ইতা খাওয়া দে, হর। তুই না আমার লগে চললে, ও ভাই সাহেব, বিড়ি এক টান খাইবে, আমি সব খাই। হর। বিড়ি খাইছিস তো? ওই বিল্ডিং কর, বিল্ডিং কর। আমি আছি, সামনে আছি, সামনে আছি, তুই আয়। আরে করিস, ইম করস না, ইম করস না মাথা। ইম কর, মাথা ইম কর। দাঁড়া, আমি করি যা। ইস রে, আয় রে, এই তো গুলিও শুরু হয়ে গেছে আমার, বুঝলে? এখন আবার কি ওরা জান দেখবে? 1:30টার সময় বাঁচাও। ও চাচা। আসসালামু আলাইকুম। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ, আইছে, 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 মার, মার, মার। মার, এ। চাচা, মাসুম কানো? মাসুম, মাসুম। এ, মার, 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 মার। আল্লাহ রে, মনে হয় বিপদো পড়লাম না। ও চাচা! এ। মাসুম কানো, মাসুম? তুমি শয়তানর ফুয়া গইছো নি? কিতা লাগি আইছো? মাসুম কানো? মাসুম আছে অনো। কিতা লাগি আইছো? মাসুমর লগে দরকার আছিল থুড়া। তুমি পাবজি খেলো নি? খেলাই। হে? খেলাই। হাছা খেলোস নি বেটা? আপনে পাবজি? ও ভাই, আয় বেটা, তুই পাবজি খেলোস নি? ও আচ্ছা, আচ্ছা, খেলাই তো। তুই বও, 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 বেটা, বও। অনো বও, অনো বও, অনো বও, আমি। আখতা কিতা অইলো চাচা? বারো যাবে। ইয়ো, পাবজি দি কিতা করতা? আচ্ছা, রেগুলার খেলোস নি? রাইতো খেলোস নি? রাইত খেলাই তো আমরা। নমাজও মনে পড়ে না? নমাজ পড়ি মাঝে মাঝে, মানে নমাজর সময় গেলে আব্বা কুদাইন না নি, মোবাইল থেকে নমাজ যাই গিয়া, চার্জ লাগিয়া দিয়া। আইয়া আবার খেলাই। নমাজ ইতা অবশ্য পড়া লাগে না বেটা। নমাজ পড়লে বেটা মারিয়া যাইবো গি আমার, তুই দেবি নমাজও, আর আমার কাম শেষ অইলো, পাবজিত মারিলিবা আমারে। আমি নমাজি আর লইয়া পাবজি খেলি না, আমার অসুবিধা অইছে। ও, না, চাচা, ইয়ো, নমাজ তো পড়া লাগবো না, নমাজ ছাড়া অইবো না। নমাজর সময় আব্বায় বকইন না নি, এর লাগি মোবাইল চার্জও লাগে, দিয়া যাই নমাজ পড়া লাগে। নমাজ পড়িয়া আইয়া আবার খেলাই। এরে বেটা, আমার মনে করে লাগে তোর বাবাকে মেইন শয়তান। কারণ পাবজি খেলতে দেন না তো। তো পাবজি খেলতে না দিলে শয়তান অইলে। তো নমাজর সময় রাখে নিরাই নমাজর পাবজি খেলতে শয়তান না নি, মানে পাবজির শয়তান তাই অই গেল আর কি। মানে পাবজির বিপক্ষে না নি তাই। ইয়ো, অইছে, জোহরর আজান অই গেছে, যাইগি আমি। দূর বেটা, জোহরর আজান, জোহরর আজান কিতা? অনো বও, জোহরর আজান দিতে পারতো। ইতা আমরা কথা বললি বাদ দে, বেশি দিন ইচ্ছে কথা। আইতা কিছু ছাড়লে না নি বা কি অইবো, ওটা পাবজি টাবজি আগুইতে পারবে। আইতা আজান, আউরি আজান দেন দিবা, 1টা থাকি আরম্ভ করুন, 2টা, 3টা পর্যন্ত আজান দেন। ইতা মেজাব অইতে, মেইন তো মেজাব করবে না, আউরি আজান দেন। আজান তো কিবা আছে, মেসাব বলে যেবলা যেদিন ফাটলা, নমাজ তো পড়া লাগবো না নি? নমাজ তো আপনার যেলা ফরজ, আমার ওলা ফরজ। নমাজ ইটা কম বয়সো না পড়লে অয়। ইটা আর্টিকেলে পড়া যায়, বুঝো না? ইটা এখন ওটাও বয়সো পড়ে না। আপনি মুরব্বী মানুষ, স্যার, ঠিকঠাক করেন। আপনি পাবজি খেলেন নি? ওই মোবাইল বার করো, মোবাইল বার করো। আমি দিয়া দেই সিস্টেমটা। কিতা সিস্টেম? না, আমার লগে ফ্রেন্ডলি আছে না, খেলতাম। আমি না আপনার ফুয়ার লগে ঘুরি, চলাফেরা করি। দূর বেটা, ফুয়ার লগে। এখন বেটা চলে, আমার লগে চলবে ফ্রেন্ডলি। চাচার লগে চললে রাইত রইবে, খাইবে, ঘুমাইবে, আস্তা রাইত গেম খেলবো। বুঝছস না নি? আচ্ছা। আর তা দেখবো। আইতে তোর বাবার কথা বেশি করিস না। ইটা বাপ, ইটা বুড়া অইলে, তোর বাপ মানে বুড়া অই গেছে। ইটা বুড়া অইলে শয়তান ভিতরে মাঝে 15-16টা। আমায় নাটিয়া পুরা শয়তান মানে উতলাইলাই মুখে দি। বুঝছস না নি? তোর বাপরে শয়তানে হারাই দিছে। বুঝিয়া শয়তানে বেরিলিছে। আচ্ছা চাচা, আইসা কি আইমু আর কি। হাঞ্জা বাদে। আইও। আর ইটা অত শরম করি লাভ নাই, ইটা ফ্রি ইটা লাগো, ফ্রি। ওলা দে, ওলা দে, ওলা দে। ফ্রি। ওলা, ওলা দে, ওলা। ফ্রি। ওটা করলে কি, ফ্রি নি? ফ্রি, ফ্রি অইবা। ও তো ওটা ঠিক আছে, পাক। যাও, বাঘের বাচ্চা। যাও। হাঞ্জা বালা আইও। হাঞ্জা, মানে মাগরিব, সাইয়া মাগরিবর নামাজ পড়বা, মাগরিবর আগে আইও। মাগরিবর সময় বইস না। গেম টেম, ইটা লুডু আছে, ক্রাম আছে বেটা, দাবা আছে, খেলমু। ঠিক বা, ইটা সামনে দরকার আছে, মডেল যুগ আইছে। বুঝছো না? ইটা নমাজ রোজা ইটা বেশি অত মন দেয় না, ইটা পড়া লাগে, ইটা বয়স অইলে গিয়া পড়লায়। বুঝছো না? আর আমার গুলামর ঘরে পাইলে না, ফুরন্তি বাড়ি হয়, গরু গুত্তো। বাজে। ছয়! তার মানে পাঞ্জা, টাটা বড্ডা পাঞ্জা। ওকা। ওই দেখিস বেটা ভাতিজা। মানে বন্ধু আমার, ভাতিজা খারাপ পাইস না। ছয় দেখিস কিলা মারইন দেখ। তুই বেটা দেখি আমারে তখন ফার্ম দিলাইবে না কিতা। হালার ফোগারে লাগাল পাইলো আমারে না কিতা। ছয়। হায় রে কাফির ছয়, খানো তুমি। ও বড় আগুয়াইস, আগুয়াইস দেখবে। খেলা কিতা রাখো। ছক্কা। ওই রে ছয়। কাফির ফুক, কাফির ফুকে আমার লগ ছাড়তো নায়, আমার হকল ফুকে লাগাল পাইলা। এবারে মারার আগে হুনছে একটা। বুঝেন, দিবে তো 200 টেকা হারলে। চাচা, 200 টেকা দিমু চাচা। টেকা রাখিতায় নি। আচ্ছা, যাই হোক, তুমিও আমার বন্ধু মানুষ। আচ্ছা, তোমার বাপে জানইন নি, 6 দিন অই গেছে আইছি? না, চাচা, জানি না। ই বুড়া বেটা বেটা, তারা, এই শয়তান, নমাজি, বুঝছো না? আইজ রবিবার, স্কুলেও কেউ আইতো না। স্কুলেও কেউ আইতো না আইজ। তোমার ফুয়ায় জানে, চাচা, অনো যদি আইও বাদে আবার একটা। ই কাজুর ঘরে না কইলো। আমারে ফোন করছিলাম, কই দিছি। ওরা আমারে মানে ফুকে নানি। ফুকে মানে আমার এক যে টাটা ওটা এক ইগু আমার আছে না। মারো চাচা, তুমি মারো। কাফির ফুক, কাফির ফুক। এ ছক্কা। ঠিক। আমার ফুক কই যাবে দেখি তো উঠে। তুই নি, ধুর। তুই না পারে, ভাই, আমারে ভুলি। আটটা দিল, আমার ফুয়া আটটা। আটটা। আমি তো বলছি আরো কিছু। ছয় উঠতে পারি। তুই না পারে ভাইয়া, আমারে বাউরি লিছত না নি? কি জাত নিমক হারাম রে। কিতা বাউরি লিছি ওর? চাচায়, ওর খেলাইতা লগ পাইতরা না। আমারে তুলো, আমারে তুলো। খেলবে, খেলবে, না, আমি মারমু। উবা, উবা। আমি মারি। এ রে, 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 খেলা সিঙ্গেল খালি, উবা। এ, 200, 200। না, না, ওইতো না, আমি মোবাইল নিমু। যদি আমারে খেলা তুলো না, আমি মোবাইল মোবাইল কিচ্ছু জানো লইয়া যাম কি? আচ্ছা, কত দিন? না, আমারে তুলো। এ, খালর, খালর, তোর, তোর। আমারে তুলো তে। আচ্ছা, আচ্ছা। মাতিস তে, 200 টাকার খেলা, বেটা। না, আমি মারমু। মার, মারমু তারপর। সালিম, তোর আব্বা যে তা তুকানি তুকাইতরা রে বেটা বুধবাই রে। আমারে দুই তিনবার কইছইন। ইটা তুকাই, ইটা বুড়া বেটা তুকাই। কিতা, কিতা কইছইন? কইতরা খানো, খানো, তোরে তুকাইতে তুকাইতে পাইতরা না। দুই দাও, দুই দাও, চাচা। তোর আব্বায় রে বেটা, একবার তুকানি তুকাইতরা, আর তুই না ইয়া আব্বার লগে ইয়া খেলাত লাগি গেছত। চিন্তা করতাম তো। চাচা, আমার উঠছে। আনা বাতি দাও, আনা বাতি দাও। এ, সালিমন রে। এ, সালিমন রে। আইজ 6 দিন অইয়া আনলো, নাওয়া নাই, খাওয়া নাই, দাওয়া নাই। ওবা, তুমি নু বুড়া বেটা, বুড়া অইছো না ভূত অইছো? হে, গুলামর ফুয়া, ওবা, হিবায় কানো যাইতে, জানলা বায় পড়িয়া মরবে। নামা নাই, খাওয়া নাই, নমাজ নাই, মসজিদও যায় না, মেসাবে আমারে কইরা, আমি তো কই গেল কানো? দেখরায় নি, দেখরায় নি অবস্থা। রাখো তোমার বকার। তুমিও সারা খাইলায় রে, তুমি বুড়া অইছো না ভূত অইছো? হ্যাঁ? ও যে ফুয়ার লগর ফুয়াইন, আমার ফুয়া দুধর চাওয়াল, আমি আগে কন্টিনিউ পাঁচ ওয়াক্ত নমাজ, মসজিদ সবটা ঠিক আছলো, মনে মনে ফুয়া আমার করলাম যে ইগু মনে হয় পড়িয়া মানুষ অইবো, মরলে মাটি চাইট্টা দিবো। তুমি আমি ইগু তো নষ্ট অইলো কিতা লাগি? এখন দেখি তুমি ভূতর লাগা লাগিয়া অইছে। আচ্ছা রে। তুমি বুড়া অইছো না ভূত অইছো? তো গরম অইও না রে, যে অইছে, ইটা কিতা খালি ফগার পাঞ্জা ছক্কা কিতা ইটা? ও যে হুরুতা, শরম নাই নি তোমার? লাজ শরম তো থাকা দরকার। ইটা তো কম বয়সী হুরুতা, ইটা তো খেলতা উলতা, ইটা তো আমরার গেছে কিছু হোশ না পাইলে আবার জয় যাবে না, ইটা তো মুরব্বি মানুষ একটু। তোমারও ইয়ো বয়স কম না নি? তোমারও বয়স কম। মুখে দি, তোমার পিঠিত দিতাম জানে কো। আল্লাহ দিবে। তুমি মুরব্বি মানুষ অইয়া যেতা কাম কররায় না নি, যেতা এখন কমিন্দি জানে কর আর কি, অত মোটা, খালি ইটা। ও বেটা, আমার হাড় দুর্বল রে বেটা, ব্লাড প্রেশার। তোমার হুরুতা ইটা তো অজবুত বানাই দিছো, লাগছো আমারও খাইলি যায় না নি। হুরুতা খালি জন্মাইলেও অয় না, হুরুতা বা মানু বানাইন কিলা জানো নি ইটা তুমি? তুমি তো এক হেমান অইছো। হ্যাঁ? দিতাম নি কয়টা? আচ্ছা রে বাবা, রাখো, শোনা বাবা। হাঁকাহাঁকি করিও না, আইজ মাত্র আইজ ছক্কা মক্কা, বাপরও খানো তোমার ছক্কা খানো আইজ দেখতাম। আইজ খানো ছক্কা। তো তোমার ফুয়া আইজ মায়া করলাম, কইলাম বাতিজার লগর ইটা মায়া নাই নি, ইটা মায়া। বাতিজার লগর বাতিজা কই আমার লগে খেলো, গুলো কোনো খাওয়া করো। এ তো ভালা জিনিস বা। ওই, তলেদি তল গুঞ্জা ইটা মায়া। ছক্কা আনো ছক্কা, বার করো তোমার ছক্কা, তোমার ছক্কা তোমার ভিতরে হারাইতাম। তুমি দুনিয়ামান দিয়েছিল মোর ভাই, ও ভিতরে থাকলে হনো গিয়া ছক্কা মারবায়। হ্যাঁ, হই, তুই কিতা? তুইও লাগেছস নি ওতাত? বেবাবসার, বেবাবসা। না, না, আমি নাই, আমি নাই তাত। তোরে নু কইলাম, সালিমরে দেখছত নি? তুই নু আল্লার দোয়াই, খোদার দোয়াই কইলে দেখছত না। এখন আইয়া আমি দেখছি না, আইয়া দেখি এখন অনো খেলার হে আব্বার লগে। দুস্তি করের, আমি জানি নি ইতা। এই তোর আব্বা নি? ও। দুধ? বন্দি, বন্দি ইলা চলো ইন্দা। তোমরা বাপ পুত কেউ রাখলে কইতো। আচ্ছা, রেডি অইছে। ভাইসাবরে কই আর যে ভাইসাব মারাইস না। ও, আমার ভাইসাব কইছে। আমি কইছি নি মারে, তো তারে লগে রাখতা না। সালিমরে লগে রাখতা না, কইছি নি। ছক্কা, ছক্কা। এখন সালিমর বাদে কত মাতিতা। খানো, খানা মাত, খানা মাত, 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 খানা মাত। খানা মাত। আমি কইছি নি, সালিমর বাপে যে ও বাবা। ফুক, ফুক। ফুক। ও, ফুক, তোমার ফুক, তোমার ভাই। আই হারাইতাম তোমার ফুক। যে অইছে, আচ্ছা, ঠিক আছে, আর আইতো না হে আর। আইতো না। আমার দুধর সাবাল, যে গিয়ে নমাজ রোজা ছাড়া কিচ্ছু বুঝতো না। আইজ ওগুরে তুই আনি হারাই দিছস, ফুকো বাইন্দা। তুই তো বে, ও, আসলে ও, সালিম, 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 সালিম। হুনছি, হুনছি ইবলিস। এখন দেখি ইবলিস তো তুইও। ইবলিস নাম হুনলাম, ইবলিস দেখলাম না, তুইও ইবলিস। আইজ খানো গেছে। আমার গুলাম, আমার গুলাম আইজ বাড়িত যাউক্কা, গিলে দিমু। আর অউ যে বুড়ার বুড়া, বুড়ার বুড়ার এইলা আর অইতো না, ইগু হেমান অইগেছে, ইগুরে গাউত বিচার দিয়া দুরা মারানি লাগবো, হালার কাফিররে। আর আমার গুলাম, আমার গুলাম বাড়িত যাবার বাদে আইজ তান মায়েও যদি ফেনা আইন নানি, আইজ একবারে অউ হাইঞ্জর দিয়া অইতো। হ্যাঁ, মায়ে কইবো, "ইগু বুঝে না, বুঝে না, বেয়াক্কল, এ ফকার হাইঞ্জা মাত তো বুঝাই দিছে।" আর বেয়াক্কল, বেয়াক্কল, আমার গুলাম গেল কানো, আইজ যাই বাড়ি, আইজ অইবো। আইজ তানে দিয়া শুরু অইতো।